สวัสดีครับพี่น้อง โอ้ย มื้อนี้ฝนตกพี่น้องเอ้ย พ่อใหญ่การมาว่าจะไปนา นาปากทางพุ้นล่ะ พอดีไปบ่รอด ฝนตกลงมาซะก่อน ก็เลยหลบมาอยู่กับฟาร์มงัวเพิ่นอยู่ข้างทางนี่ เบิ่งติล่ะฝน โอ้ แฮงเติบเด้นี่ แฮงขนาดเลย น้ำไหลจากๆ แต่ว่าบ่มีลม แล้วก็บ่มีลูกเห็บ บ่ตกนะ มีแต่ฝนล้วนๆเลย ฝนล้วนๆเลย ลมก็ลมน้อยๆ ลมเย็นๆ แต่ว่าบ่มีลมพายุนั่นแหละ ก็ถือว่าปกติอยู่ ถือว่าปกติอยู่ เบิ่งติล่ะ อุ้ย พุ้นน่ะ มืดตึ๊บเลยนี่ พอดีพ่อใหญ่การไปบ่รอดเนาะ มาหลบฟาร์มงัวอยู่นี่แล้วนี่ ฟาร์มงัว เดี๋ยวพ่อใหญ่การจะพาเข้าไปเบิ่งงัว อันนี้เป็นฟาร์มเด้พี่น้อง เป็นฟาร์มงัว งัวขุนเนาะครับนะ งัวขุน งัวขุนที่นายทุนเพิ่นให้มาเลี้ยง แล้วก็เป็นงัวชาโลเล่ส์ งัววากิว จังซี่น่ะแน่ เป็นงัวฟาร์ม โคขุนเนื้อ ขุนเนื้อ อันนี้เพิ่นเอิ้นว่าขุนเนื้อเนาะ บ่แม่นว่าฟาร์มบราห์มัน ถ้าฟาร์มบราห์มันนี่เฮาเลี้ยงมาขายเป็นโตแบบนั้น อันนี้สั่งเป็นกิโล นายทุนรับซื้อแน่นอนนี่ แต่ว่าต้องให้ได้ตามสเปคเพิ่นเด้ ต้องให้ได้ตามสเปคเพิ่น น้ำหนักก็ต้องได้ อ้วนพร้อม ถ้างัวจ่อยบ่เป็นราคา ตอนนี้นี่เบิ่งแต่ละ โอ้ น่าจะตกหนักช่วงนี้เด้อพี่น้องเด้อ บ่ว่าบ้านไหนเนาะครับเนาะ บ้านพ่อใหญ่การนี่ตกสองรอบเด้อนี่ มื้อนี้ตกสองรอบ แบบหนักๆเลย ข้าวนี่หว่านทันก็ทัน บ่ทันก็ยังว่าหั่นแหล้ว ค่อยหว่านทีหลัง เอารอแดดมันออกซะก่อน ร่องมรสุม อันนี้บ่แม่นพายุเนาะ มันเป็นร่องมรสุมกดลงมา เป็นร่องมรสุมช่วงฤดูฝนพี่น้อง อันนี้เป็นช่วงฤดูฝนเนาะครับเนาะ ฝนฟ้าฤดูฝน ยังบ่ทันได้มีพายุเข้ามา เป็นร่องมรสุมต่ำแน่ๆ แผ่ลงมา เฮ็ดให้ประเทศไทยเฮาช่วง โดยเฉพาะภาคอีสานเฮานี่ ฮอดวันที่ 26 พุ้นเด้อเพิ่นว่า ฮอดวันที่ 26 พุ้น ฝนตกแฮง ฝนตกแฮงเนาะครับเนาะ อ่ะ ไปเบิ่งงัวกันพี่น้อง ไปเบิ่งงัว ตอนนี้ราคางัวเด้อ พ่อใหญ่การจะบอกให้ ไผที่เลี้ยงงัวแบบงัวบราห์มัน เป็นงัวฟาร์มจังซี่เนี่ย ถ้าเป็นฟาร์มงัวลงทุนหลายๆนี่ อันนี้เพิ่นก็ลงทุนหลายเด้นี่ เบิ่งคอกก็มาตรฐานเด้ แต่ว่าของเพิ่นเป็นขุนแบบวากิว ขุนแบบงัวเนื้อเนาะ งัวเนื้อนี่ อันนี้เป็นงัวเนื้อ พวกวากิว พวกบราห์มัน พวกชาโลเล่ส์ แล้วก็เป็นพวกที่อีหยังอะ พันธุ์อีหยังหนึ่ง ออกัส เออ ออกัสนะ นี่เห็นบ่ เพิ่นเลี้ยงเป็นขุน อันนี้เพิ่นขาย มีคนรับซื้อ มีพวกนายทุนรับซื้อแน่นอน อันนี้ยามได้ 3-4 เดือนเพิ่นก็วนกลับมานี่ อันนี้กำลังขุนเนี่ย สองโตนั่นนี่ ฟาร์มหนึ่งอะมีสองโตนี่ที่กำลังขุน มีโตนี่กับอีกโตหนึ่งดำๆนะ นี่ อันนี้ก็โตใหญ่เติบเลยนี่ นี่เบิ่งติล่ะ เฮ้ย หลังอึดเปิดเลย ต้องให้อ้วนแบบนี้เด้ งัวขุน มันถึงจะได้น้ำหนักเนาะ กากน้ำตาลแน่ กากบักถั่วแน่ กากมัน กากถั่ว กากมัน อันนี้เพิ่นเอามาให้กิน แล้วก็ผสมอาหาร ผสมหญ้า ผสมฟางบดให้กิน แล้วก็ผสมที่เป็นโปรตีนหลายๆ เอามาให้งัวกิน งัวถึงจะอ้วน แต่ว่าเพิ่นก็ขายฮอดฝุ่นมันเด้นี่ พวกมูลงัว พวกขี้งัวนี่เพิ่นก็ขายเด้ กระสอบละ 35 บาท แต่ว่าก็หน้าฝนมันบ่มีไผสั่ง มันสั่งช่วงแรกๆ ตอนหน้าแล้งก่อนจะเข้าลงนานี่ อันนี้เขาซื้อไปอยู่ เขาซื้อไปลงนาเนาะครับเนาะ แต่ว่ากระสอบละ 35 บาท ถามว่าแพงบ่ ก็แถวชุมชนบ้านพ่อใหญ่การขายราคานี่เบิดเด้ ถ้าเป็นขี้งัวนี่กระสอบละ 35 บาท ขี้งัว ไผสนใจก็มาเอาเด้อนี่ โอ้ หลายเติบ หลายหลายขี้งัว แต่ว่าถ้าไผคิดจะเลี้ยงงัว ถ้าบ่มีนายทุนมาเฮ็ดมาสั่งออเดอร์ให้ หรือว่านายทุนบ่ได้รับซื้อนี่ก็ยากอยู่เด้อพี่น้อง ระวังเด้อ เพราะว่าตอนนี้ราคางัวเนาะครับเนาะ อย่างที่รับทราบกัน เงื่อนไขในส่วนของข้อแลกเปลี่ยนกับประเทศสหรัฐอเมริกา ที่ทางรัฐบาลกำลังจะไปทำไปเฮ็ดนี่ล่ะ เพิ่นบอกว่า จะเอาเนื้อวัว เนื้อหมู มาจากสหรัฐนำ ให้ส่งเข้านำว่าซั่น ซึ่งพ่อใหญ่กานต์ว่าถ้าเฮ็ดจั่งซั้น หรือว่าถ้าเอามานี่ก็ ราคางัวมันก็จะบ่เป็นราคาละ พ่อใหญ่กานต์ว่า ราคางัวแฮ่งถูกอยู่ต่อช่วงนี้เนาะครับเนาะ แฮ่งงัวก็เป็นโรคเป็นหยังขึ้นมา อันตรายคักละ นี่พี่น้อง แม่มัน ตัวนี้นี่ อันนี้เป็นงัวหูเนี่ย เพิ่นแถวบ้านพ่อใหญ่กานต์เอิ้นงัวหู หูยาวเนี่ย เพิ่นซื้อมาเนี่ย โอ้ เป็นแสน หลักแสนเด้พี่น้อง แต่ว่าตอนนี้ขายบ่ได้เด้ ถ้าขายก็หลุบทันที ขายก็หลุบทันที เพิ่นมาให้ตัวละ 20,000 กว่าบาท 30,000 แค่นั้นเด้ ตะกี้ซื้อมา 140,000 180,000 พู้นแล้ว ราคางัว นี่เพิ่นก็เอาถังมาหมัก ถังน้ำหมัก อันนี้ถังน้ำหมักเนาะ ถังน้ำหมักมาเฮ็ด ถังน้ำหมักมาเฮ็ด นี่ซาลงไปละฝนก็ได้ เดี๋ยวก็ตกมาใหม่ พ่อใหญ่กานต์บ่ได้ไปง่ายแล้วนี่ เอา พ่อใหญ่กานต์เตือนในส่วนของเรื่องการเลี้ยงงัวเนาะ ณ ปัจจุบันนี่ราคางัวบ่มีขึ้นเด้อพี่น้องเด้อ ราคางัวนี่บ่มีขึ้นเลย มีแต่สิลงอย่างเดียวหั่นล่ะ ถ้าหากว่าไผลงทุนในการเลี้ยงงัวนี่ก็ให้ระมัดระวัง ศึกษาดีๆ แล้วค่อยเลี้ยง แฮ่งหน้าแล้ง ถ้าหน้าแล้งนี่ก็ต้องซื้อฮอดหญ้าไว้เด้อ งัวพ่อใหญ่กานต์ก็เบิดไปหลายเงินล่ะ ทีละ 200 200 2,000-3,000 ละเฮ้อ ขนาดผ่านแล้งผ่านเดียวนั่นน่ะ ขนาดงัวบ่หลายเด้ ถ้างัวหลายๆ นี่ โอ้ย ตาย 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 ลิโตนงัวจ่อยเบิด งัวนี่ งัวงามๆ งัวอ้วนๆ นี่มาจ่อยช่วงหน้าแล้งนี่แหละ ถ้าไผคิดจะเลี้ยงงัวก็ศึกษาดีๆ แล้วก็เตรียมในการทำฟาร์ม เตรียมในการปลูกหญ้าไว้ ปลูกหญ้าไว้นำ เพื่อเป็นอาหารสัตว์เนาะ เพราะว่าเฮาไปซื้อเขามันแพงเด้ ซื้อเขา 100 หนึ่งก็ได้มื้อหนึ่ง 200 ถ้างัวบ่หลาย 200 ก็ได้สองมื้อ อันนี้งัวสามโตเด้นะ งัวสามโตแบบพ่อใหญ่กานต์น่ะ 200 ได้สองมื้อ จะเหลืออีกสักมัดสองมัดนี่ เอาไว้ให้มันมื้ออื่นเช้า แต่ว่านอกนั้นก็บ่มีกินแล้วเด้ เบิด งัวก็ถ้าขายมัดละ 20 นี่ก็ มัดเดียวมันบ่อิ่มเด้องัวเนี่ย สองมัดพุ้น คาบหนึ่งสองมัด มันสิเหลือเนาะ ถ้าบ่เอาหญ้า ถ้าบ่ซื้อหญ้าให้มันกิน ก็ลิโตนงัวพี่น้อง ลิโตนงัวเนาะครับเนาะ ลิโตนงัว เพราะว่างัวควายเนี่ยมันกินหญ้าเป็นอาหาร เอาแต่เฟืองน่ะให้มัน เฟืองแห้งน่ะให้มันกิน มันก็เป็นอาหารจำเจติล่ะ เป็นอาหารจำเจเนาะ ซ้ำซากซ้ำซากให้ ซ้ำคนเฮากินข้าวกับแจ่วนี่แหละ กินซุมื้อซุมื้อมันก็บ่แซ่บเด้เนาะ ก็ต้องเปลี่ยนอาหารให้มันนำ คือกันนั่นแหละพี่น้อง คือกับคนนี่แหละ ถ้าเฮาเปลี่ยนอาหารให้มันแหน่ เปลี่ยนหญ้า หญ้าคือกันนั่นแหละ หญ้า ถ้าเฮาเอาหญ้าปลูกให้มันกินอย่างเดียว หญ้าแบบเดิม แบบเก่าแบบเดิมเนี่ย ถามว่ามันกินบ่ มันกิน แต่มันปากบ่ได้งัวนะ มันก็กินตามหน้าที่มัน ตามที่มันหิวน่ะ มันก็กินเบิดล่ะ แต่ว่าเปลี่ยนหญ้าให้มันนำ มันก็จะกินดีกว่าเนี่ยนะ สลับปรับเปลี่ยนกันไป ตอนแลงมาก็เอาเฟืองแห้งให้มันกินนะครับเนาะ ตอนเช้ามาก็หญ้าเกี่ยว หญ้าธรรมชาติแหน่ หญ้าที่มันออกคันแทแหน่จังซี่นี่ไคอยู่ แต่ว่านับจากมื้อนี้ไปนี่ ฝนตกหลายปานนี้นี่ หญ้าคันแทก็จะเกิดแล้วเด้บัดนี้ ถ้ารวมไปถึงหญ้าปลูกเนาะ หญ้าปลูกที่เฮาหว่านไว้ พ่อใหญ่กานต์หว่านไว้แล้ว ก็จะเกิดดีแล้วเด้บัดนี้ หญ้า ถ้ามันเกิดมาก็เร่งปุ๋ยได้ ใส่ปุ๋ยได้ สำหรับงัวควายที่เป็นฟาร์มแบบนี้ก็ต้องซื้ออาหารรองรับเด้พี่น้อง มีกากมัน ซื้อมาหมักไว้ กากมัน แล้วก็พวกฟาง ฟางนี่ขาดบ่ได้อยู่แล้ว ฟางอัดก้อน แล้วก็ในส่วนของหญ้าปลูกเนาะครับเนาะ หญ้าปลูกต้องปลูกไว้หลายๆ หม่อง งัวนี่ ฟาร์มนี่ก็ประมาณ อุ้ย เกือบ 20 โตเด้พี่น้อง เกือบ 20-30 โตพุ้นละ รวมตัวน้อยๆ รวมงัวน้อยนั่น อันนี้งัวที่เป็นแบบนี้ งัวหู งัวบราห์มัน ของเพิ่นก็มีเด้ เพิ่นก็มีพุ้นอยู่คอกทางใต้พุ้น เพิ่นก็ปล่อยเด้อบัดนี้ เพิ่นเอาไปปล่อยอยู่นา แต่ว่าซุมนี้เพิ่นขุนนี่ล่ะ ถ้าขุนก็บ่ต้องปล่อยมัน ให้มันอยู่ในคอกเลย ถ้ามันย่างดุหลายมันจะจ่อยงัวน่ะ ถ้าเฮาขุนแล้วก็คือให้มันอยู่ในคอก คอกแคบๆ จักหน่อยหนึ่ง บ่ให้มันย่างดุหลาย กินแล้วก็ให้มันนอน กินแล้วก็ให้มันนอน อันนี้วิธีขุนเนาะครับเนาะ วิธีขุน แต่ว่าก็ระมัดระวังนี่แหละพี่น้องเอ้ย ระมัดระวังในการเลี้ยงนำ เพราะว่าลงทุนสูง แต่ว่าราคางัวบ่เป็นราคา งัวขุนนี่ก็บ่แม่นว่าราคาจะสูงเด้อนี่ งัวขุนเนี่ย ตะกี้เพิ่นซื้อเป็นกิโลแม่นบ่ สมมุติว่าเพิ่นซื้อตะกี้นี่กิโลละ 100 ตอนนี้กิโลละ 60 70 จังซี่นี่ มันก็ลดลงตาม ลดหลั่นไปคือกันนี่พี่น้อง แต่ว่ามันได้เลี้ยงมาแล้ว มันได้เลี้ยงมาแล้ว เพราะว่าบางคนเพิ่นก็อยากจะถอนโตอยู่ แต่ว่ามันไปเอาเงินมา เพิ่นให้เงินมา อู้ คนละหลายแสนพี่น้อง โครงการของเพิ่นนี่ มันเป็นโครงการเลี้ยงงัวขุนเนาะ เอาเงินมาหลายแสน มาเฮ็ดตั้งแต่คอกพุ้นละไป มาเฮ็ดตั้งแต่ฟาร์ม ตั้งแต่คอกพุ้นละ เทปูน แล้วก็ซื้อเครื่องสับหญ้า นี่เครื่องสับหญ้า เห็นบ่ ซื้อเครื่องสับหญ้า แล้วก็มีอาหาร ที่นี่เพิ่นก็เอาอาหารมาส่งเด้ มันจะมีอาหารที่เป็นกระสอบนะ กระสอบละ 200-300 นี่แหละ แต่ว่าคนหนึ่งก็สั่งอย่างน้อยก็ 20 30 สอบ 50 สอบพุ้นเด้ ต้องมีไว้สำรองอยู่ตลอดเวลา เพราะว่าบางเทื่องัวที่เฮาขุนนี่ เฮาก็เอาอาหารให้มันกินอยู่ตลอดเวลาเนาะ จังซั่นมันจะบ่ได้น้ำหนัก แล้วเวลาเพิ่นมานี่ เพิ่นเอาไปชั่งน้ำหนักเด้ ถ้าน้ำหนักได้ น้ำหนักผ่านตามเกณฑ์ที่เพิ่นตั้งไว้จังซี่นี่ เพิ่นก็เอาไป เพิ่นก็รับไปเด้อบัดนี้ จ่ายเงินกิโลละจักบาท ได้จักโล แต่ว่าถ้าหากว่าเอาไปชั่งแล้วน้ำหนักมันบ่ผ่านจังซี่นี่ เพราะมันขาดหลายจังซี่นี่ เพิ่นก็บ่เอาไปเด้อบัดนี้ เฮาก็ต้องเลี้ยงให้มันได้น้ำหนักพุ้นแหล้ว เพราะฉะนั้นนี่ สิ่งที่สำคัญที่สุดก็คืออาหาร อาหารงัวขุนนี่ขาดบ่ได้เลย ช่วงที่เฮาขุนต้องให้มันกิน แต่ว่าถ้าไผคิดจะเลี้ยงเป็นฟาร์มใหญ่ๆ เลี้ยงเป็นฟาร์มแบบบราห์มัน งัวแดงๆ นั่น เลี้ยงเป็นฟาร์มแบบเพื่อที่จะค้าขายนี่ พ่อใหญ่กานต์ว่าเซา เพราะราคางัวบ่ได้เป็นอย่างที่เฮาคิดนะครับเนาะ ราคางัวมันถูก ตอนนี้ราคางัวถูกโพดถูกโพ ยิ่งเป็นสถานการณ์แบบนี้นี่ไว้ใจบ่ได้เลย เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ก็ฝนเซาแล้วล่ะ พ่อใหญ่กานต์ก็จะออกไปนะครับเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ